ఈ రోజు నేను నా ధ్యానంలో నా లోతైన అంతరాత్మని కనుగొన్నాను. మెడిటేషన్ ఈస్ నాట్ ఎస్కేపింగ్ లైఫ్, ఇట్స్ ఎంబ్రేసింగ్ ఇన్నర్ పీస్. ఒక్క నిమిషం నిశ్శబ్దంగా కూర్చొని ఆ శివ పరమాత్మని స్మరించండి. ఆ లోపల ఉన్న శక్తిని మీరు అనుభవిస్తారు. టుడే ఐ ఫీల్ కామ్, కనెక్టెడ్ అండ్ కంప్లీట్. థ్యాంక్ యూ. జాయిన్ విత్ మీ with the meditation. Feel calmness. Thank you.